명 있다? 아, 노미도 있네. 아야. 너야? 너 노미 너야? 너 이제 질게 간다. 불도 발견. 불도 터뜨려. 내가 집착자네. 그러니까. 시작하자마자 나왔어. 집도다 씨발. 맞은 게 아니라, 쟤는 아예 회복 자체를 못해. 저 상태로 시작이야. 아 씨발. 미친 놈들아, 이쪽으로 오지 마. 치고 놓쳤음? 몰라 일단 나 도망가고 있긴 하는데. 너 방금 내 캐빈에 지나갔는데. 어? 밥 따라가는 것 같은데. 아닌가? 소리. 맞네. 안 따라온다. 야, 루인 발견했으면 터뜨려. 맞았잖아 씨발 그러다가. 아, 루인 터뜨리다 맞은 거야? 어. 씨발 눈 마주치. 아, 근데 식구가 나 한 대 때렸는데 나 못 찾았거든. 약간 빈곳기가 있어. 달리다가 뭐 코너에서 꺾어가지고 스트레스하면 모를 수도 있을 거야. 약간 빈거야. 식구 거기 있냐? 내 앞에 있어. 더 들어가야지. 죽겠는데. 아, 하필이면 거미 퍼먹겠네, 내가. 아니, 발전이 안 돼. 발전기가 안 돌아가. 기다려. 따라와. 2단계. 아, 나이스. 야, 근데 뭐 존나 가까웠네? 무슨 내 따라오는데? 니 시작자가 그런 것 같다. 다들 어딨어? 여기 누가 한 명 돌리고 있다. 아닌가? 아, 터트린 거네. 앞에 클로데 있는 나한테 오지 마세요. 죽기 싫어. 제발. 야, 일로 하면 안 된다, 이. 니 왼쪽 방향 노노. 아, 그쪽 방향 노노노노노노노노노노. 안 돼, 안 돼, 오지 마, 오지 마, 오지 마. 오지 말란게. 이거 다 돌렸단게. 없었는데? 아, 저기 있네, 씨발. 아, 이거 존나 많이 돌렸는데. 미친 듯. 병신인가 이거? 나갔다. 놓친 것 같은데? 아, 온다. 죽었다. 또 왔음? 죽었네. 온다. 아, 저 존나 많이 돌렸는데, 진짜. 야, 경기 하나도 없겠어, 지금. 됐다. 지금 19 너 따라가냐? 아닌데요? 아닌데요? 쟤 나 못 봤어. 뭐지? 쟤 저거 존나 많이 돌리는 거 발로 차고 가는데? 치가 안 돼요. 쟤 로비다 치면 안 돼. 나온다. 나온다. 씨. 아, 집요하게 했죠. 왜 자꾸 나만 와. 개집요하네. 진짜 못해가. 근데 못 잡는 거야. 나이스. 기백이. 야, 원래 한 명이 이렇게 어그로 끌 때 기백이. 돌려야 되긴 하는데, 얘가. 돌려야 되고 제가 판자 다 써도 돼. 지금 돌릴 수가 없어. 자꾸 이 주변에 있어가지고. 돌아가지고. 자, 노미 넣으면 바로 살려야 되지. 하이. 나랑 클로데시랑 두 명이서 돌리고 있어. 너가 살려라. 캠핑인가? 매질한다 매질. 개웃겨. 가라. 기간이 많아. 네.
뭐 견뎌다야 뭐야? 아니 내가 살렸어. 간다. 또 간다. 소리. 잠시 쉬고 있을게. 오케이. 케빈 열었나? 저 케빈이 진짜 저렇게 서 있으면. 식구 가냐? 못 찾는다. 갔냐? 못 찾는다. 갔어. 이쪽으로 올 것 같은데. 내가 방금 팝콘 터뜨려가지고. 나이스. 아 저기 하나 돌렸는데 씨발 어떻게 자꾸 저기 있어. 거의 다 돌린 건데 저거. 여기 주변에서 찾아야겠구만. 잠 오토헤이브? 오토헤이브 여기 건물 안에 하나 있을 텐데. 아 근데 여기 판자 내려져 있는 거 보니까. 이거 식구 잘했으면. 좋다. 식구 아까 밤님 그 쫓던 곳을 보는데. 포크레인 쪽 꿀싸기 뭐라 해야 돼? 나 건물 안에 있는 거 돌린다. 아 지금 왜 자꾸 내 주변에만 있는 거야? 나 불길한 애가 계속 발동된다. 씨. 야 이거 캐리는 노미더다. 너 돌리고 있네. 야 근데 이쪽으로 오면 안 되지. 나 그쪽 건물에 이쪽 건물에 있는디. 놓쳤어? 또 온다. 식구가 놓쳤어? 아 뭐야 이거 너 아니었구나. 씨. 야 성민아 놓쳤어? 그런 거 같은데? 안 보여. 지금 딴 사람 쫓고 있어 지금. 플로딩 모델 한 명 더 있잖아. 걔 쫓고 있어. 아. 택 쌓았다. 이거 누나야? 나야. 플로딩 모델 쫓아간다. 미안. 2단계. 3단계구나. 야, 너무 가까운데, 저거? 나와. 나 하고 있어. 거의 다 됐어. 문자가 어딨어, 문자. 저 반대편에 있겠지. 고고고고고고고고. 아니, 왜 씨발. 저기 멀어? 식구 소리 들린다. 야, 식구 저기 앞에 있다. 여기 앞에. 그니까, 뭐지, 거기. 아까 전에 그 클로데 누웠던 그쪽 있잖아. 그쪽 말고 그 반대편 내 앞에 출구에. 있어. 내 반대편 출구 나왔어 지금. 거기에 있어. 근데 다시 갔어. 반대편 쪽으로 간 것 같은데? 나 이거 연다? 지금 여기 없거든? 나 이거 열고 있는데 여기 없어. 뭐야, 하이? 아니야, 이쪽이야. 오케이, 피하고. 씨발. 오케이, 탈출. 야, 나 기어서 탈출, 씨발. 친구 나 못 봤어. 예. 나 기어서 탈출했어, 씨발. 잘했어. 한방 그쪽- 포기였는데. 야, 이쪽 문 열렸다. 빨리 와라. 아, 나갔네? 오케이. 2단계. 티백이 좋네, 해야지.